హాయ్ అండి. మీషో నుంచి ఒక మంచి ప్రోడక్ట్‌తో అయితే మీ ముందుకైతే వచ్చేసానండి. ఇంతకీ నా వీడియోని ఎవరైతే ఫస్ట్ టైం చూస్తున్నారో ప్లీజ్ నా ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. నా వీడియోకి ఒక చిన్న లైక్ ఇచ్చి వెళ్ళండి. నేనైతే 3 పీస్ సెట్ కుర్తా సెట్ అయితే ఆర్డర్ చేశాను. దీని కాస్ట్ వచ్చేసి 480 పడింది. స్టార్టింగ్ ప్రైస్ అయితే టాప్ విషయంకి వస్తే చాలా బాగుంది. ఫ్రంట్ సైడ్ అయితే ఎంబ్రాయిడింగ్ వర్క్ అయితే ఇచ్చాడు. 3/4 హ్యాండ్స్ ఇచ్చి లేస్ కూడా ఇచ్చి చిన్న డిజైన్ అయితే పెట్టాడు. అలాగే ప్యాంట్ వచ్చేసి చాలా అంటే చాలా బాగుంది. స్మూత్గా అయితే ఉంది. నడుము దగ్గర అయితే ఎలాస్టిక్ అయితే ఇచ్చాడు. అలాగే టాప్కి వచ్చేసి పాకెట్ కూడా ఉందండి. సాఫ్ట్ వస్తే మరి అడగక్కర్లేదు, సూపర్గా ఉంది. మెయిన్ దుప్పటా అండి. దుప్పటి చూసి కళ్ళు మూసుకొని ఈ డ్రెస్ అయితే ఆర్డర్ చేసేయచ్చు. ఒంటి మీద వేసుకుంటే అస్సలు జారదు, ఎలా వేసుకుంటే అలానే ఉంటుంది. పింక్ కలర్లో అయితే ఇచ్చాడండి. అలాగే ఎల్లో కలర్ చెక్స్ అయితే ఇచ్చాడు. ఇలా నా వీడియో నచ్చితే లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్